ายสบายดีพี่น้องป้องปายเอฟซีทุกคน มื้อนี้พบเฮาอีกแล้วเช่นเก่าเช่นเคย เพิ่มเติมความถี่พี่น้อง มื้อนี้เฮาก็มาที่ละสวนอันนี้จ้ะพี่น้อง ที่ละสวนเลย พี่น้องนี่แหละพี่น้อง จื่อชื่อผิดน้องสาวบอกแล้ว แต่ว่าก็ลืม คือพี่น้องมาครั้งแรกในชีวิตเนาะ มาจากเมืองใหญ่พี่น้อง อยู่ในกรุงเทพฯ คือแบบไปใต้ดินมาเลยนะ มาตอนนี้กำลังมานั่งอัดคลิปอยู่นะ เดี๋ยวเราจะพาพี่พาน้องพาเอฟซีเลาะเบิ่งพี่น้อง ครั้งแรกพี่น้องที่ว่ามาในเมืองทิพย์นะ เขามาเบิ่ง เห็นแต่เขาลงเฟซพี่น้อง เขาก็เลยมาเบิ่ง เห็นด้วยตัวเองเลยพี่น้องวันเนี้ย ไปเบิ่งกันเลยพี่น้อง มีภาพดอกไม้พี่น้อง ดอกไม้ริมเนาะ คือว่าเขาเจ้าเฮ็ดไว้เอ้เนาะ เป็นสวน แล้วคนมักมานิยมพี่น้อง ทั้งศาลาตรงนั้นพี่น้อง มีแสงผู้สาวหลาย ที่ว่าเขาเจ้าเข้ามาเที่ยวมาชมพี่น้อง แล้วก็มีบริการทางทีมงานสวนพร้อม นี่เขาเจ้ามาเตรียมถ่ายรูปพี่น้อง ก็มีทั้งต่างประเทศและภายในพี่น้อง ส่วนเฮาก็เป็นชาวต่างประเทศคือกันพี่น้อง ที่ว่ามาเที่ยวมาชมเนาะ พี่น้อง นี่ก็เป็นฝรั่งพี่น้อง อุ๊ย ปาดเอ้ย นี่พี่น้อง ดอกไม้ที่ว่าเขาเจ้าเซ็ตผู้สาวผู้บ่าวแล้ว เขาเจ้ามาชมพี่น้อง ส่วนเฮามาคนเดียว บ่มีคู่พี่น้อง มาชมคนเดียว โอ้ มีน้องปลาพร้อมพี่น้อง น้องสระที่ว่าเขาเจ้าเฮ็ดไว้ให้คนมาเบิ่งเนาะ ให้สมควรเนาะ เฮาสิพาพี่พาน้องเลาะไปเบิ่งว่าจะเป็นยังไงพี่น้อง เพราะว่าคลิปนี้ก็เป็นคลิปแรกที่ว่าเฮามาเที่ยวมาชมในนครกรุงเทพฯพี่น้อง กรุงเทพฯมหานครนี่ โอ้โห ธรรมดาพี่น้อง โอ้ ลมเย็นพี่น้อง คนมาเที่ยวหลายพี่น้อง เพราะว่ามื้อที่มื้อพักมื้อผ่อนเขาเจ้าก็เลยมาชมวิวเย็นๆ นี่ก็เป็นศาลาพี่น้อง ที่ว่าเขาเจ้านั่งพักเช้านี้ เที่ยง กินเหล้าสูบบุหรี่ โอ้โห สำหรับเฮาแล้วบ่มีดอกบุหรี่เหล้าพี่น้องเอ้ย มีแต่ถ่ายคลิปนี่แหละ ถ่ายยาวๆเลยพี่น้องนี่ นั่นเขาเปิดน้ำสปริงเกอร์พี่น้อง พอเขาเจ้าเปิดหดเนี่ย อันนี้ช่วงนี้เป็นหน้าแล้งเนาะ มันก็ต้องได้หดแน่ ยามฝนเขาก็หดกันพี่น้อง เพราะว่าเขาใส่เครื่องตัดเนาะ เช้า เช้า เช้ามาพี่น้อง เดี๋ยวสิดึงกล้องเข้ามาเบิ่งนี่ เช้าพี่น้อง เช้ามาเที่ยวพี่น้อง เช้าเมืองกรุง ทางนั้นยังมีรถพร้อมพี่น้อง เวลาเขาเจ้ามาเที่ยวมาชมเนาะ โอ้ หลายคนพี่น้อง นี่ก็นอนอยู่แคมป์เนาะ พี่น้อง เดี๋ยวเราจะเลาะไปเบิ่งทางนั้นพี่น้อง เพราะว่าตอนนี้มันก็ยังตอนเที่ยงอยู่พี่น้อง คนก็ทันได้โฮม ฉะนั้นเป็นตอนเย็นหรือว่าตอนค่ำๆ อาจจะมีคนหลายกว่านี้พี่น้อง เดี๋ยวเราจะเลาะพาพี่พาน้องไปเบิ่งนั่น ว่าจะเห็นแน่เนาะ นี่เป็นน้ำสปริงเกอร์หดหญ้าพี่น้อง อนเวียกงานพี่น้อง มานั่งชมวิวเย็นๆ อยู่เฮือนน้อย บรรยากาศพี่น้อง สวนธรรมาราช ก็ไปมาเที่ยวมาชมได้พี่น้อง ผมก็มาครั้งแรก เดี๋ยวมาเบิ่งพี่น้อง พี่น้อง เพราะว่าอยากถึงน้ำครับ ถึงน้ำสปริงเกอร์พี่น้องนี่ โอ้ ถึงน้ำสปริงเกอร์ โอ้ ตึกใส่ไฟฟ้าเนาะ เทิงพุ้นเป็นทางรถไฟพี่น้อง ตู้นั่งชมวิวเย็นพี่น้อง เดี๋ยวนั่งชมวิวจักหน่อยก่อน